ペレア人はテサロニケにいる者たちよりも良い人たちで、非常に熱心に御言葉を聞き、果たしてその通りかどうかと毎日聖書を調べた。そのため彼らのうちの多くの者が信仰に入った。その中にはギリシアの求人や男子も少なくなかった。アーメン。 我が霊魂を憐れみと忠実をもって強い一つになろう。하나님 아버지, 父なる神様、死の中にいた私たちを救ってくださった神様、感謝します。復活の望みを持って、天の望みを持つように生きるように助けてくださったことを感謝します。聖楽人たちの礼拝を神様受け入れてください。天に増します我らの父よ、願わくは皆をあがめさせたまえ、御国を来たらせたまえ、御心の天になるごとく地にもなさせたまえ、我らの日曜の糧を今日も与えたまえ、我らに罪を犯す者を我らが許すごとく、我らの罪をも許したまえ、我らを試みに合わせず、悪より救い出したまえ。国と力と栄とは限りなく汝のものなればなり。アーメン。
이 시간 진실한 마음을 다하여 真実な心を持って悔い改めの祈りをしましょう。 이 시간 회개하는 심령을 우리에게 허락하여 주시옵소서. 우리 죄로 인해 죽어야 하는 우리를 친히 대신하여 죽으시고 부활하신 주님을 사랑하지 못함을 용서하여 주시옵소서. 부활 주의를 통해 우리에게 주님의 헌신을 다시 기억하게 하심을 감사합니다. 사망 아래에 있던 우리를 대신하여 죽으시고 부활하신 주님을 다시 바라보게 하여 주시옵소서. 개인의 삶에 매몰되어 교회와 천국에 대한 소망을 잊고 살던 우리를 용서하여 주시옵소서. 주님이 친히 피 흘리심을 보여주신 새롭고 산 길을 여셨사오니 그 길을 걸어가는 우리가 되게 하여 주시옵소서. 우리 모두 회개의 심령으로 은혜의 자리에 온전히 설 수 있기 원합니다. 행하지 못하면서 말로만 앞섰던 우리의 삶을 용서하여 주시옵소서. 부활의 능력을 의지하고 살아가는 온전한 그리스도인이 되게 하여 주시옵소서. 우리를 거룩하게 구별하신 예수님을 의지하는 온전한 예배가 되게 하여 주시옵소서. 예수님의 이름으로 기도합나이다. 아멘. 주님을 사랑합니다. 주님을 주님께 감사합니다. 주님께 찬양과 존귀와 영광을 받으시기에 합당하신 賛美と栄光を捧げます神様、父なる神様、今日も神の御言葉で私たちと出会ってくださったイエスを頼って聖霊の導きを受け、真理の礼拝者としてこのように集まりました。神様、感謝します。イエス・キリストの尊い血を頼って神の御前に来ました。私たちの罪を許してください。この礼拝を神様、覚えてください。父なる神様、うちの教会の困難を神様、覚えてください。私たち宗教人になって悪を犯したことを神様、私たちの罪を許してください。父なる神様、うちの教会の分裂、早く終わって、福音を述べ伝える教会として回復できるように神様、助けてください。
父なる神様、このような患難の中でも私たちを愛してくださったこと、金正恩監督牧連生を通してうちの教会を守ってくださったことを感謝します。監督牧連生を通して働かれる神様、うちの教会を、また他人監督牧連生を、生徒たちを祝福してください。神の御言葉を伝える者として、神の御言葉を伝えるとき、神様、他人監督牧連生に力を与えてください。その御言葉を聞く生徒たちもアーメンと答えることができるように、告白することができるように神様助けてください。主日礼拝を通してイエス・キリストを信じる者、神の中でふさわしいものになるようにしてください。私たちの中に神の命が現れて、この世を生きるときも神様の力を頼って生きることができるように助けてください。深さと永遠の命への望みを持つことができるように助けてください。神様、韓国を、うちの国を守ってください。うちの教会を守ってください。生徒たちと監督牧連生を神様守ってください。感謝しながらイエスの皆によってお祈りします。アーメン。하나님의 빛 속에서 그 따뜻한 빛 속에서 모두 고쳐진 나의 모든 죄와 상처, 그의 빛 속에서 드러내어 징계함 아닌 드러내어 고치시는 하나님의 은혜와 사랑, 하나님의 빛
하나님 아버지, 父なる神様、 하나님을 사랑하고 교회를 사랑하여 이 시간 예물 드리는 神 모든 を愛し、 성도님들을 また 기억하여 教会を愛 주시옵소서. して献金を捧げた生徒たちを覚えてください。 献身献金を捧げました。その生徒と家庭を神様を覚えてください。神を愛し、また教会を愛して、このように献金を捧げました。教会の回復のためにこのように献金を捧げました。神様、祝福してください。建築献金を捧げました。生徒と家庭を覚えてください。 또 교회의 귀한 일을 위하여서 이 예물을 드립니다. 주의 몸된 교회가 미래를 위하여 主の教会、未来のために建築していくとき、この献金が用いられます。神様、この名前を覚えてください。10分の1の献金を捧げました。 神の約束の御言葉通りに10分の1を捧げました。すべてのことを与えてくださった神様に感謝して、このように献金を捧げました。神様が導いてくださるその道を歩むことができるように助けてください。決定献金を捧げました。神様との約束を守っていくこの生徒と家庭を覚えてください。この献金、用いられるとき、神様、その生徒と家庭を覚えてください。感謝の献金を捧げました。イエス・キリストの死と復活に感謝しました。いつも感謝することができるように助けてください。遠いところで、またオンラインで礼拝を捧げる生徒たちを覚えてください。その献金も神様、覚えてください。主の恵みが満たされることを望みながら、感謝しながら、イエスの皆によってお祈りします。アーメン。信仰を持って献金を捧げた聖楽人の上に、人生の上に神様の祝福が満たされることをイエスの皆によってお祈りします。アーメン。
오늘 우리에게 주신 하나님의 말씀은 神の御言葉は 약속 있는 첫 계명. 父と母を敬え。これは約束を伴う第一の戒め。エペソ人の手紙6章2節です。あなたの父と母を敬え。これは第一の戒めであり、約束を伴ったものです。アーメン。この時間、神の御言葉を聞く私たちの心が良い位置になるように、また神の御言葉を述べ伝える牧先生に霊感が与えられるように、そのために祈りましょう。 이 주일 거룩한 말씀으로 우리에게 말씀하실 때 증거하시는 감독님께 건강 허락하여 주시옵소서. 육신의 연약함이 없게 하여 주시고 이 시간 말씀을 증거하실 때 끝까지 붙들어 주셔서 강건케 하여 주시고 말씀을 담대히 증거케 하여 주시옵소서. 말씀의 영감을 허락하여 주시고 능력을 허락하셔서 성령이 교회하시는 말씀을 대언케 하셨사오니 그 말씀을 듣는 우리 각각의 성도들도 그 심령을 옥토와 같이 겸비케 하게 하여 주시고 이로 인하여 하나님의 말씀을 그 심령에 담도록 역사하여 주셔서 우리 교회가 이 말씀으로 거룩하게 구별되게 하여 주시고 말씀으로 살아나는 능력이 있기 원하오니 주께서 함께 하시고 역사하여 주십소서. 하나님 아버지, 父なる神様、 거룩한 주일에 聖なる日、 주시는 말씀을 神の御言葉を聞くように導いてくださったことを感謝します。 부여해 주시고 父なる神様、このしもべに力を与えてください。 하늘에 하나님의 말씀을 선포하게 하시고 神の御言葉を述べ伝えます。その御言葉を聞く生徒たちを神様守ってください。イエスの皆によってお祈りします。アーメン。 하나님은 우리에게 부모를 공경할 것을 神様は私たちに 명령하시니라. 그리고 親に従うことを命じられました。 이에 순종하여 부모를 공경하는 そして、 자녀들을 親に従う者たち、 약속하십니다. 親に従う子供たちには報いてくださると約束されました。 하나님의 축복이 들어있는 親に敬うこと、 부모를 공경하는 것은 これは 과거에 神の祝福の約束がある戒めです。 백성에게 속한 親に敬うこと、これは単にイスラエルに与えられた律法ではなく、 今日、聖霊に満たされていく、聖霊に満たされて生きるキリスト者たちに与えられた主の戒めです。 우리가 사는 이 인생은 겉만 보기와는 달리 많은 私たちが生きている 또 この世は 결과들로 이어지는 이런 数えきれないほどの原因と 결과의 それに 사실들이 伴う結果で満ちた 만들어가고 있습니다. 旅路です。 그래서 우리 인생은 단순히 겉으로 보는 이런 私たち人間の人生は 영적 환경에 있다는 사실을 우리가 잊지 말아야 됩니다. 物質的世界だけで展開されているのではなく、霊的な環境の中にあります。 원인이 아닌 영적 원인에 의해서 目に見えるものとは異なり、 그 어떤 多くのわからない霊的な 작용을 만들어내는 要因が働き、 그리하여 새로운 それらが 속에서의 결과를 新しい 만들어내는 結果を生み出します。 우리의 삶의 행동도 우리의 자세도 私たちの行い 우리 と 삶을 態度、 실제적으로 그 방향을 바꿉니다. 将来の人生を様々な形で形作ります。 책임을 묻지 않고 それゆえ、私たちの行いも態度も 할 수 있는 것이 どん 없는 な 것입니다. 行動や姿勢であっても責任を問われることなく過ぎ去ることはありません。 보상이나 또 형벌이 없이 報いも懲らしめも必ずあります。 그러한 행동들은 결국 우리의 다음 이어지는 우리의 다음 삶의 행로를 바꾸기 私たち 때문에 の 그렇습니다. 行いと態度、私たちの生き方を変えます。 그리스도인은 하나님이 인도하시는 삶을 キリスト者は神に導かれて生きるものです。 하나님의 인도 없이 감히
세상을 자기 힘으로 살아간다고 할 수가 없습니다. 神の祝福、 많은 사람들이 神の守りがなければ 자기의 自分の知恵を頼りにして大胆に歩めるような人生ではありません。 인생이 아닙니다. 인생에는 원래는 하나님께서 주시는 私たちの人生には 많은 축복들이 神様が施してくださる多くの祝福があります。 그러나 하나님은 그가 사랑하시는 자에게 이 神様が愛する者たちがその祝福を 도와주시고 得るように 또 助けてくださいます。 하나님을 무시하고 しかし、神を無視して神の摂理を退ける者には 불행한 결과들도 不幸な結果が待っています。 물론 이 길은 자기들에게 이 불행이 미리 준비되어 있는 것이 아니라 하나님이 바로 이 길에서 피해가는 저주를 피하고 축복을 받을 수 있는 길을 예배해 주셨는데神は 말씀을 무시하기 때문에 私たちにこの地にいる間、神様は私たちがその不幸の道を歩まないように、私たちに 연관된 그런 神の御言葉をくださいました。 우리가 또 봐야 되는 것이 있습니다. 그리스도교의 신자들 중에 신자인데도 불구하고 영적인 것은 キリスト者の中で、 중요한데 信者の中で 중요하지 않다 이렇게 보는 거예요. 영적인 것 외에는 霊 중요하지 的なこと 않다. 以外には何の意味もない。 사람들은요. 霊的なことだけが重要だとこのような考え方を持っている人がいます。 계명이 윤리적 성격이라는 것 때문에 で、 그냥 そのような信者たちは、神様が信者たちに与えてくださった倫理的な戒めを 세상의 이분적으로 無視することで、 모든 것을 따지다 보니까 하나님이 우리로 하여금 이 땅에서 지키도록 하신 윤리적인 この 계명도 地上で与えようとされていた多くの祝福の機会を 이것은 바로 自ら捨て 신자에게 필요한 踏みにじることになります。 이 땅에서 그들에게 필요한 복을 얻기 위해 하나님이 복을 준비하는 この地上で神様が与えようとされているその祝福、 복을 받지 못합니다. その祝福の機会を踏みにじることになります。 우리에게 주시는 하나님의 인도하시는 말씀이 있어요. 神様は私たちがこの地上 땅을 위해 にいる 있는 동안에 間、私たちに与えようとされている祝福があります。 안전한 길을 私たちが安全な道を歩むように、 神様は私たちに御言葉を与えてくださいました。 애초에 불필요하게 그렇게 しかし、その 비용적인 거 필요 없다. 神の 우리는 그런 御 습관이 言葉の中で、霊的なことだけが重要で、その以外のものはいらない、意味のないと、このように神の御心を無視する人たち、 이 땅에서 우리에게 주신 하나님은 하나님의 법을 통해서 このような人たちは 이루도록 하시는 또 순종하도록 神 하시는 の 그의 법에 이 정한 祝福を受けることができなくなります。もちろん私たち天国に入ること、またその国に属すること重要です。しかし、この地上で私たちに与えられた義務を拒むことにより、 祝福を受けられず、 이 사람에게 너무 버겁게 됩니다. それで私たちが行くべき道に呪いの妨げが立ちはだかるならば、 땅에서 하는 일은 その 신자의 영적 天国への備えすら整わなくなってしまいます。 굉장히 깊은 관련이 있습니다. 그래서 내가 하는 私た 일과 ち、この世で信者たちが行うことと、 내 영적인 その信者の霊的な 서로 간의 状 상호 況は 영향을 끼칩니다. 非常に密接 그래서 に 단지 세상에 속한 일이라 結びついており、 해서 하늘이 내려주는 互いに 의무와 影響を 책임을 심하게 다루는 것은 자신에게 도움이 될 것이 하나도 없습니다. 더 及ぼしてい 나아가서 ます。 내세를 준비하는 우리에게는 더욱더 유익하지 않습니다. それゆえ、 왜냐하면
내세에게 この地に属するものだと、ことだと言って天から与えられた義務と責任を軽んじてはならないです。それゆえ、神の御言葉はこの世にも来るべき世にも益となるものです。 모든 말씀은 바로 내세를 위한 것뿐만 아니라 오늘의 삶을 위한 것입니다. 오늘의 삶에서 하나님의 말씀으로 성공해야 됩니다. 오늘의 말씀으로 저주를 피하고 하나님의 神の御言葉は 행복을 얻어야 합니다. この世にいる私たちに与えてくださる御言葉です。それゆえ私たちはその御言葉をすべて霊的なものであることを認めて、その御言葉に従わなければならないです。 하나님의 계획은 우리로 하여금 이렇게 하나님의 도움으로 이기고 살도록 그가 베푸신 것이기 때문에 하나님의 계명은 조금도 버려야 될 それゆえ神の戒めを 버릴 수 있다고 생각하지 軽んじてはならないです。 축원합니다. 자, 오늘 본문의 말씀 보면은 지난번에 이어서 연이어서 나오는 말씀인데 지난주에는 바로 이런 말씀으로 先週の御言葉はエペソ人の手紙6章1節でした。子供たちを主にあって良心に従いなさい。これは正しいことだからです。 오늘은 연이어서 말씀이 이어지기를 今日の御言葉はエペソ人の手紙6章2節です。あなたの父と母を敬え。 자녀들은 부모를 순종하고 子供たちは 그뿐만 아니라 공경해야 합니다. 良心に従い、敬わなければならないです。 순종은 행위로서 합니다. 이건 옳다고 従うことは 바로 行為で示すものです。 마땅히 세상이 보기에도 옳은 것인데 이것은 これは神の中で正しいことです。 원래 하나님께로서 온 그 근본이다. 親に従うこと、これは正しい 근본이신 ことです。 것이라는 것을 말씀드렸습니다. 부모에게 하는 순종은 옳은 행위고 그 순종을 할 때 가져야 되는 親に従う 옳은 태도 こと、これは 바로 正しいことで、行動で示すものです。 공경은 그 태도로서 하는 敬 것입니다. うこと、これは態度 무슨 뜻이냐면 で表すものです。 그 원어로 볼 때에 어떤 대상의 그 가치를 높이 敬 평가하는 う 것입니다. とはその対象の価値を高く評価することです。 가치를 높게 보니까 그것에 대해 その対象の価値を高く評価し、心から関心と深い尊敬を持って接することです。 그래서 그 예를 들어보면은 여기 나오는 동사형이 됐든 명사형이 됐든 이것은 심지어 하나님의 敬う 하나님을 こと、敬い。 하나님의 하시는 일을 나타낼 때 これは、この言葉は 나타낼 때도 씁니다. 神様とイエス 그래서 예를 들면은 の誉れと名誉を表すときによく使われました。第一テモで1章17節です。目に見えない唯一の神に誉れと栄光とがよよ限りなくありますように。 가장 그 명예로운 드림이 뭐가 될까? 존귀. 誉れと栄光。 이 두 가지는 자주 등장합니다. これはよく 영광과 나란히 聖書に現れています。 앞서서 나왔다면은 존귀란 단어는 정말 영광이 갖고 있는 그 자체의 무게만큼 무게가 있고 또 높이만큼 높이가 있는 것이겠죠. 또 다음 말씀은 어떻습니까? 다음 말씀에 자 이게 보면은 黙示録5章 당하신 어린 양이 12節から13節までです。
葬られた子羊は力と富と知恵と勢いと誉れと栄光と賛美を受けるにふさわしい方です。また私は天と地と地の下と海の上のあらゆる作られたものおよびその中にある生き物がこう言うのを聞いた。御座に座る方と子羊とに賛美と誉れと栄光と力が永遠にあるようにと書いてあります。誉れ、栄光。これ、神と関係あるものを表現するときよく使われる言葉です。第2ペテロ1章17節です。キリストが父なる神から誉れと栄光をお受けになったとき、厳かな栄光の神からこういう御声が書かれました。これは私の愛する子、私の喜ぶものである。このように敬う、尊敬する、尊重する、この言葉、これはただ礼儀としての軽い気持ちや表面的な態度で行うものではありません。親を敬うこと、これは神を敬うことよりことのように同じ重さがあるわけではありません。しかし、真心から誠実な心から湧き出るものでなければならないということは誰にとっても理解しやすいはずです。子供たちは彼らの親を敬わなければならないです。父と母、両方敬わなければならないです。両方敬わなければならないです。成長した子供たちは結婚して自分の親から離れます。結婚する前には親の統制の中にいましたが、その後結婚してたら親の権利や支配のもとにはないとしても生きておられる限り親に対する尊敬と関心を持ち続けるべきなのです。親に従いまた敬う子供たちがいる家庭は平安と幸せがあります。しかし、親に従わず敬わない子供がいるその家庭には暗闇と不幸と悲しみがあります。親に従う子供がいる家庭の中には幸せと平安があります。そうでない家庭には不幸と悲しみがあります。하나님의 백성들에게는 이것은 항상 유지되어 온 바 곧
부모를 공경하지 않는 자는 古代イスラエルでは親を敬わないことは極めて重大な罪とされていました。 물리적으로나 또 어떤 신체적으로나 親に身体的 言葉による暴力、 굉장히 나쁜 虐待すること、これは死刑に値する罪だと 학대 수준으로 다루는 것은 옛날 이스라엘의 경우에는 사형에 해당되는 이해하시다. 악한 죄였습니다. 부모에게 어떤 학대 수준으로 대하는 이 행위가 얼마나 저주스러운지 親を虐待することはどれほど呪われたことなのか、それは御言葉にも書いてあります。箴言30章17節です。自分の父をあざけり、母への従順を蔑む目は他人のカラスにえぐり取られ、わしの子に食われる。 대단히 무서운 그 저주입니다. 恐ろしい呪いです。 반드시 저렇게 되리라고 미리 경고하고 주의를 줌으로써 그렇게 하지 않도록 하는 그 말씀입니다. 親に従わない子供たちに対する警告の御言葉です。 이것에 대해서는 더 이상 할 말이 없습니다. 이스라엘 이 처음에 백성이 구성된 다음부터 이 말씀 나오기 시작했어요. 네, 그래서 출애굽기니 레위기, 민수기 계속 신명기 이렇게 親に従わない子供たちに対する御言葉、たくさん書いてあります。出エジプト21章15節です。自分の父または母を撃つ者は必ず殺されなければならない。自分の父または母を呪う者は必ず殺されなければならない。レビ記20章9節です。誰でも自分の父あるいは母を呪う者は必ず殺されなければならない。彼は自分の父あるいは母を呪った。その血の責任は彼にある。申命記27章16節です。自分の父や母を侮辱する者は呪われる。民はみんなアーメンと言いなさい。 형벌을 받을지라도 아멘하고 영광스럽게 생각해야 될 만큼 그리스 사회에서 악이 このように親に 처벌받은 데 대해서 감사해야 되는 従わない者、親を敬わない者に対する 여겨지는 그런 것이 警告の御言葉はたくさんあります。 사실 하나님의 백성에게는 부모 섬김이 하나님을 섬기는 것의 연장으로 神の民であるユダヤ人たちにとって 부모 공경은 親に対する子供たちの態度は神との関係を反映するものとみなされていました。 너무나 이스라엘 역사 속에 뼈 깊게 그게 항상 존재하여 왔기 때문에 그렇게 된 것 같습니다. 어떤 자료에 의하면은 이방인들이 이스라엘을 봤을 古代資料によれば 발견한 그 이스라엘의 특징이 있다면 異邦人たちはユダヤ人をこのように見ていました。 오직 彼らは唯一なる神に仕え、 그 하나님만 믿는다는 이상한 백성 그리고 自分の良心を 부모에 대한 心から敬う 공경하는 모습 このように見ていました。 그러니까 ユダヤ人は唯一なる神に仕え、自分の良心を心から敬う 정말 人たち。 아주 그 뜨거운 그런 습성이 그 이스라엘의 특징으로 이미 그들에게 발견되고 있었던 것입니다. 자, 부모를 공경하는 것이 오늘의 주제인데 그렇다면 이것은 親を敬うこと、これは単なる礼儀正しい態度や丁寧な言葉遣いだけを思い浮かべる人もいるかもしれません。しかし本文はもちろんこれも必要ですけれども、本文の確信は違います。あなたと父と母を敬いなさいというこの言葉の意味は、親が年をとってこれ以上
経済的に自分たちの面倒を見ることができないとき、子供たちが経済的に使えることを 공양이라고 말합니다. 意味します。 우리말로는. 자, 부모가 자녀를 돌보는데 한 20년은 걸립니다. 親は多くの場合、親たちは 미국에서는 뭐 20년 20年以上子供たちを育てて 서양에서 보면은 支えてきます。 25년 또 이상도 하는데 그만큼 을 위해서 그 20여 년간을 부모가 정말 자기의 그 청춘을 거기에다 많이 정말 깎아 먹습니다. 희생하고 정말 많은 수고를 합니다. 20년이라는 세월 동안 자신들이 20年以上子供たちを育て、 부모들의 정신이 더 힘듭니다. 自分のことを犠牲するのが親たちです。 그렇다면은 이와 비슷한 횟수만큼은 뭐 25년 도왔으면은 또 자녀들도 부모를 25년 정도 도와야 마땅합니다. ですから子供たちも親が年をとって 부모에 대해서 支えを必要とするときには 충분치 않습니다. 少なくとも同じぐらいの時間と 그들을 努力、 재정적으로도 돕고 そして経済的な支援を持って応えるべきです。 그래서 예수님도 이런 점을 당연하게 イエスは 생각하셨어요. この点を当然の責任として受け止めておられました。 聖書を見ると、パリサイ人たち、また立法学者たちはイエスの弟子たちが手を洗わずに食べるのを見て非難しました。 그들이 씻지 않고 먹는 걸 그냥 허용했다고 예수님을 질책하고 있는 것입니다. 어떻게 당신의 제자들 저렇게 하도록 놔두고 있어라고 이에 대해서 이때는 예수님이 굉장히 그 궁지에 몰리게 되는 것인 상황인데도 불구하고 このように非難されたとき、イエスは彼らに何と言いましたか？ 훨씬 세게 어떻게 받아치셨냐면은 그들은 자기 부모를 パリサイ人たち、立法学者たち、彼らが親を敬うという基本的な立法を破っていることを指摘されました。いくら彼らが宗教的に正しいふりをしていても、親を敬うという倫理を犯したのは、神の御言葉の根本的な部分を犯したことになるので、大きな間違いであることを思い起こさせました。 그래서 예수님의 우리에게 나타내시는 것은 부모를 공경하는 것은 늙은 부모에게 재정적인 지원을 하는 것을 親を敬うこと、 그야말로 これは年老いた親に経済的な支援をすることを含みます。 물론 사랑 없이 돈만 내주는 것은 もちろん、ただお金を出すだけで心の困った愛がなければ、それは真の敬いとは言えません。 이런 걸 자기로 포장해서 내어놓으면 뭐합니까? 부모 나이 든 부모에게 버리고 알아서 하라고 부모를 버리며 재정적인 지원을 하지 않는 것은 그들이 사는지 죽는지를 돌보지 않는 것은 敬っていますと言いながら、親を敬っていますと言いながら、年老いた親に一切の支援をしないというのは、偽善であり、本質から外れた行為です、行動です。 親を尊重し、敬うこと。 これは社会でも、ユダヤ社会でも、ギリシア社会でも、当然の義務として受け入れられていました。親が年老いた親に対する尊敬の姿勢、
だけでなく、 본문의 말씀은 그걸 말하고 있는 것입니다. 具体的に彼らの必要を満たすこと、 자녀들은 이런 점을 어릴 때부터 가르쳐 줘야 これを 돼요. 어릴 때부터 이것이 마땅히 그렇게 될 から 수밖에 実践 없는 的 것을 な敬いでした。 스스로 자연적으로 느껴야 됩니다. 그래서 어릴 때부터 훈련하는데 누가 훈련합니까? 바로 부모가 합니다. 子供たちは幼い時から親に対して従順であり、敬うように教えられ、訓練されるべきです。 이렇게 하기 위해서 이스라엘에는 이 면을 정말 분명하게 해놨죠. 자만서 信玄、聖書の信玄、 서가 바로 그 증거인데 そこには 바로 이것은 様々な教訓の言葉が書いてあります。 자녀들을 훈련시키는 지침서 같은 책입니다. 교과서 같이. 親たちが子供たちを教えなければならない、訓練しなければならないというそのメッセージを伝えています。 스스로 배우기를 노력할 것을 촉구하는 증거입니다. 봐라, 신경, 하나님의 말씀이다. 聖書の信玄は 뭐라고 돼 있느냐? 親が子供 아이들이 に 이렇게 보니 すべき 부모에게 순종해야 된다는 것을 訓練の御言葉がたくさん記録されています。 이렇게 말씀이 また子供たちが親に従うように教える御言葉で溢れています。 주제를 뭐라 자만서 전체를 하나의 信玄 한마디로 一章 줄여볼까요? 八節です。 이렇게 됩니다. 내 아들아 我が子よ、あなたの父の訓戒に聞き従い、あなたの母の教えを捨ててはならない。 너는 애비의 말을 잘 들으라 이거죠. 그런데 이 문체가 계속 1장부터 이런 식으로 나갑니다. このような御言葉がたくさん書いてあります。 누구죠? 말씀하는 자가 누구예요? 보다시피 내 아들아 이렇게 하니까 아버지죠. 근데 아버지는 누굴까요? 육신의 아버지를 말하는 것 같기도 하고 우리의 존재의 아버지를 말하는 것 같기도 해요. 그러니까 이것은 아버지의 말로 전하지만 공부하는 어린아이들에게는 자기 아버지의 말씀인 것입니다. 가르칠 때, 성경 읽을 때 자기의 육신의 아버지가 말하는 것으로 듣습니다. 그런데 원래 근원은 어디예요? 하나님에서 온 것입니다. この御言葉は神から与えられた御言葉です。 물론 부모라고 해서 오류를 범하지 않는 자가 없라는 거 있을 も 수 ちろん 없습니다. 親が間違いを起こさない存在だとは限りません。 아주 완전할 수는 없어요. 완전보다 훨씬 못한 자도 있을 것입니다. 그러나 부모는 권세 親は子供にとって神様が与えられた基本的な権利であり、訓練の 훈련하는 원천이야. 源なのです。 거죠. 자녀를 훈련하는 자. 그래서 잠언에 보면 내 아들아 信玄 나의 법을 3章 잊어버리지 1節 말고 です。 내 我が子よ、 마음으로 私の教 나의 えを 명령을 忘れるな。 진실로 하나님 私の命令を心に留めよ。真実な心で従いなさいと言っています。 아버지가 父が 가르치는 것에 子 대해서 にこう言っています。 진짜로 父の教えに従いなさい。 있는 거죠. 聞き 옛날 중국 止めなさいと。 격언에 보면은 이런 것이 있는데 한 세대는 generation 한 세대는 나무를 심고 다음 세대는 このような 그늘을 얻는다. 助言があります。ある世代が 그러니까 木を植 나무를 え、 심었는데 나무가 자라서 次の世代がその 힘있게 陰に休む。 나무를 심고 돌보느라고 힘을 썼죠. 땀을 흘렸는데 나중에 나무가 커서 그늘이 생겨서 더운 날에 이 땡볕에 있지 않아도 되고 그 안에서 쉴 수 있는 혜택이 다음 세대에게 물려지게 先祖たちの教えが祝福をもたらします。 해놓은 영적인 キリスト者の家庭で育った子供たちは、 그 자손들에게 両親や祖父母によって 축복으로 전해집니다. 数年前に植えられた霊的な木の実によって祝福を受けます。 자기 자녀들에게 이게 주는 자들이거든요. 전달자입니다. 親は自分の親から教えられたことを次の世代に子供たちに教えるものです。 신자라면은 神は
그에게 신자다치가 그도 다음 세대에게 전달해 주기를 원하시는 거예요. ある世代から次の世代へと引き継ぐことを望んでおられます。その教えを引き継ぐことを望んでおられます。これは神様が信者たちを救うために、祝福するために備えられた神の計画の一部なのです。 그의 구상, 그의 디자인이 이거였어요. 바로 이렇게 하라, 저렇게 하라, 인도해 주는 것입니다. 神は私たちを導かれる方です。 그래서 이렇게 부모가 전달이 돼서 부모에게 전달돼서 부모가 책임 있게 다음 세대에게 전달해 주면 너무나 좋은데 이 집안에 갑자기 이와 반대로 사악한 아빠가 등장하게 되면 어떻게 될까요? 逆に神の教えを伝えない父親がいると、その家庭には大きな危機が訪れます。 엄청 악한 아빠가 등장하게 되면은 여기에 당장 神の教えを 찾아온 것입니다. 伝えない父親、 가르치신 삶의 방법을 가르치지 않는 아빠. その人は祝福の流れを止めてしまいます。 있는 권세를 받은 자가 그걸 안 가르쳐. 이 경우는 축복의 어떤 운동력이 완전히 제한됩니다. 제동이 걸려요. 그리고 행복과 번영을 ま 위해서 た、命と羽と幸せのために 복의 길이 완전히 가로막힙니다. 하나님 깔아놓으신 길이 아무 소용이 없게 되죠. 은혜의 길은 備えてくださった神のその祝福の道が遮られます。そして、恵みの道は無視され、捨てられてしまいます。そのような状況が変えられるには、3、4世代もの時間がかかります。 이제는 충실한 아빠가 나타나서 이제 그 축복의 길로 다시 궤도를 神の教えを伝える父親 복귀 원래 행복 は祝福の道 회귀하려고 に子供たちを導きます。 아빠는 죽을 힘을 다해서 그 가정의 복된 길을 건설하기 위해서 父親がその祝福の道を回復するためには 자연적으로 命をかけてかけるほどの本当に大変です。 쉽게 가는 것을 それゆえ 그 父親は神の教えを伝えるため力を尽かさなければならないです。その道から外れてしまうと再び回復するためには 극복하면서 회복해 가려니까 힘들게 되는 거예요. 本当に大変です。 교회에도 축복받는 문제에 대해서 教会における祝福もこれと同じです。 믿음의 선배들이 教会も 충실한 信仰の先輩たちが忠実な信仰を持っていれば、その次の世代に祝福の道が 귀한 복의 길이 開かれます。 그래서 성령 충만한 교회, 하나님의 은혜가 聖霊に満たされた 충만한 교회. 教会、神の恵みが満ちている教会になります。 그러나 믿음의 선배가 逆に 탈선을 信仰の先輩たちが道を外れると、 악재가 물려지게 돼요. 그러니까 その次の世代には 원인도 모르게 이게 어떻게 됐는지도 모르고 하나님은 간대 없고 하나님 災いが与えられます。 그다음에는 その教会は神を見失い、 次の世代の教会は理由もわからず、敵の働きによって悩まされることになります。 삶이 힘겨워지는 거죠. 신앙생활이. 그래서 하나님이 우리에게 주신 계명은 神様が私たちに与えてくださった戒めはには意味があります。 이 부모가 자녀에게 주는 것 중에서 가장 귀한 유산 중에 하나라면은 바로 부모의 경건한 가르침. 親が子供たちに与えることができる遺産の中で、 부모의 예, 이와 같은 것보다 더 귀한 것은 없습니다.
親の敬虔な教えと礼、 자녀에게 模範以上に大きなものはありません。 그 아버지의 가르침을 통해 주는 이 법은 자녀에게 눈동자처럼 보호하고 지켜야 될 만큼 중요한 유산인 거죠. 그 자녀는 그 유산을 잘 지켜야 되는 거죠. 箴言7章1節から3節までです。我が子よ、私の言葉を守り、私の命令をあなたのうちに蓄えよ。私の命令を守って生きよ。私の教えをあなたの瞳のように守れ。瞳。瞳は目の一番表にある部分です。 왜냐하면 눈동자를 다칠 수가 없거든요. 그와 마찬가지로 하나님의 법, 瞳は極めて敏感で、ほんの少しの刺激にもさらされやすく、視力にとって致命的な場所であるため、本能的にとても大切に守られています。子供たちはこのように自分の瞳を守る以上に、親から受けた経験の教えを大切にし、守らなければなりません。 자기 욕심만 가득하고 이런 자가 나타나면은 もちろん、もし親の心が正しくなく、自分の欲望のために子供たちを利用しようとするなら、それは子供にとって非常に不幸な状態です。 인생에 아직 많이 남아 있는데 거기서 끝난 거예요. 너무 힘든 거예요. 거기서부터 죽은 살아 있는 자죠. 그러나 그래서 부모가 자식에게 줄 수 있는 이런 조언들이 있고 キリスト者は 필요한 지혜가 있겠죠. 그러나 キリスト者の親は子供たちにこの世の知恵や助言とは別に神様が教えてくださったその法、神様が教えてくださったその命令を伝えなければならないです。子供たちに伝えなければならないです。 전달해줘야죠. 자, 이 계명은 약속 있는 첫 계명이니 エペソビトの手紙6章2節です。これは第一の戒めであり、約束を伴ったものですと言いました。約束を伴った。この戒めは神様が与えてくださった戒めです。 그래서 율법을 그들에게 주실 때부터 여기 온 것인데 처음에는 내게 준 땅에서 내 생명이 出エジプト20章12節です。あなたの父と母を敬え、あなたの神、主が与えようとしておられる地で、あなたの弱いが長くなるためである。約束を伴う第一の戒めと言いました。 계명. 이상한데 이 계명에도 약속이 있거든요. 이 계명에는 천대까지 은혜를 베풀겠다 하는 하나님 말씀이 있어요. 第二戒めにも約束があります。出エジプト記20章6節です。私を愛し、私の命令を守る者には、恵みを千代にまで施すからである。それなのに、親と父と母に敬いなさい。この戒めに約束が伴う第一の戒めといった理由は何でしょうか。モーセの律法、10回を2つの部分に分けるとき、第1回から第4回まで、これ、2つの石板に、その5つずつ戒めが記録されています。で、第1から第4までは、神に対する人間の義務、第5から第10までは、隣人に対する人間の義務が分けられて、石板に記録されています。 안식일 계명까지 해가지고 4개의 계명에서 하나님과의 관계에 대한 계명이 끝난 네. 것이 아니라
2つの石板にこの10回が5つずつ記録されています。で、第1から第5までがその1つの石板に書いてあります。その第5番目のその第5回、それが親、両親に従いなさい、敬いなさいという戒めが書いてあります。したがって、親を敬うことは神を敬うことに直結するものだとなっています。親は子供を育てるために神によって立てられた代理者として理解されています。父と母を敬いなさい。この御言葉、神を敬うための最初の一歩であると言えるでしょう。親を敬うことは神を敬うことに直結するものとなります。約束を伴う第一の戒め、第一という言葉を最も重要なものと理解する見方があります。最も大きな祝福の約束が伴う戒めだと見ることができます。父と母を敬いなさい。この戒めは親を敬うこと、この第5回はすべての人間関係の中心的な土台になるという点です。集会の中で第5回は人間関係に関する最初の戒めで、これは単に第5から第10回の中で順番が最初という意味ではなく、すべての人間関係においても最も優先されるべき基盤となる戒めだということです。出エジプト20章12節です。あなたの父と母を敬え。あなたの神、主が与えようとしておられる地で、あなたの弱いが長くなるためである。この戒めが次回の中で家庭に関わる唯一の戒めです。つまり、このたった一つの戒めに従えば、子供たちは親との正しい関係を築くに十分だということです。それだけではなくて、社会におけるすべての人間関係を正しく築くための鍵となる原則でもあります。親に対する従順と尊重を学びながら成長した人は、リーダーたち、社会の他のリーダーたち
の 그런 権利 조화를 を 이루게 됩니다. 尊重する態度を自然に持つようになります。 그 네이처 그런 흐름을 잘 알고 있고요. 또 수평 관계에서도 능숙합니다. そして他 다른 人 사람의 の 권리를 権利を 알고 も尊重できる土台を心の中 특히 に 낮은 사람에 築く 대해서는 ことができます。 존중하는 이런 토대를 자기가 낮은 사람이 되어 봤으니까 이런 親からこのように従順と尊重 잘 적응할 수 学びながら成長した人 이해가 は 깊어요. このように人の権利をも尊重することができます。 질서라는 것을 이미 알고 진입하여서 그들과 섞이죠. 그래서 모든 인간관계는 애초에 부모 すべての 아래서 人間関 확립이 됩니다. 係は 부모의 영향력 아래 있는 그들이 子供たちが親の影響を受けながら親との関係の中で人間関係の基本を学びます。親を敬い従う子供たちは秩序ある調和の取れた生産的な社会を作ることができます。しかし、親から十分な訓練を受けず、不従順な子供たちの世代は、混乱と破壊に満ちた社会を生み出すことになります。義という概念の多くは、父は親から教えられるものです。 그 차이가 별로 없는 거. 나라님 노예만 있지. 의와 불의가 뭐가 다. 甘やかされて育った子供たち、 못한 사람이 있어요. 이런 자녀들은 왜 그렇게 할까요? 아, 야, 너 何でも自分の思い通りにでき、 물러섰어? 欲しいものを何でも手に入れられると勘違いして育った子供たちは、 아, 그래서 완전히 그 의의 개념이 파괴가 됩니다. 義の概念が破壊されます。 너가 유리한 대로 해. 이렇게 기르는 사람들. 옳지 않은 건데도 당신이 우리 아이 건드렸어. 뭐 이런 식으로 나오는 사람들이야. 막 떠들고 그러는데 떠드는데 당신이 무슨 참견이야. 이렇게 하는데 어린아이가 여기서 파괴가 되는 거죠. 이렇게 되면 자기 어린이를 자기 조언대로 부모가 원하는 대로 何でも自分の思い通りにでき、欲しいものを何でも手に入れられると勘違いして育った子供たちは、社会的に悪に走る可能性が高いです。道徳的秩序を軽視するものとなる可能性が高いです。このような人たちは神に従うこともできなくなります。親を敬うように育てられた子供たちは、社会における秩序、調和、健全な意識を持った人たちに成長します。 그렇지 않은 자들을 거짓으로 동원해가지고 사람들에게 없는 사실을 해서 정말 사회에 악을 부르고 사회에 속이고 이렇게 해서 어둡고 미래가 없고 정말 다 しかし、親からこのようなきちんとした訓練を学ばなかった子供たちは社会的に悪に走る可能性があります。 온전하고 그리스도인의 가정에서 자유롭고 평화롭고 질서 있고 아름다운 저거를 이 땅에 있는 동안에 親に敬うように育てられた子供たちは、神に感謝し、また神の祝福を受け、神のその祝福を表すものとして、秩序を持ち、また調和を取る、その健全なものとして成長します。このエペソ人の手紙6章3節です。そうしたらあなたは幸せになり、地上で長生きすると約束です。地上でこんな利益があるのです。약속받은 땅에 거기 들어가면 임하면서 주신 말씀이기 때문에 나 여호와가 너에게 준 땅에서라고 돼 있는데 지금은 상황이 다르니까 出エジプト記20章12節には、あなたの父と母を敬い、あなたの神、主が与えようとしておられる地で、あなたの弱いが長くなるためである。
地を与える 그 と 말씀이 言いました。 오늘도 그대로 主が与えようとしておられる地、 역사하고 있다는 사실을 분명하게 말해주고 있는 것입니다. 원래 이 약속은 이스라엘에게 한 것인데 이 약속은 바로 この約束はイスラエルに与えてくださった約束です。 배품, 유형적 지상의 この 축복. 祝福は 이 多くの目に見える 축복이 物質的な地上での祝福を意味します。 그런 섭리는 변치 않고 오늘도 동일하다. 神様の約束は変わりません。 비록 이런 축복은 당장에 어떤 눈에 보이는 그런 少しも変わることなく与えられ 주머니에 들어오는 그런 것도 물질로 보이는 이런 됐어. 것은 아닐 수도 있어요. たとえその祝福が一部目に見える形で現れるとは限らなくても、親に従う子供たちに不思議な方法で 그의 방법입니다. 神からの祝福が 눈으로 与えられ 당장 ま 보이지 す。 않지만 이 사람은 세상보다 유리해. 당장 뭘 갖고 있는 사람보다 행복해. 당장 갖고 있는 사람보다 더 세상을 뚫고 나갈 더 좋은 자기 자본이 자신 안에 있어. 자, 잘 되고 장수하리라 그래서 두 가지. 幸せになり長生きすると言いました。 또 장수한다. 네가 잘 되고 이거는 이 삶의 질을 말하는 거예요. 幸せになること、これは人生の質に関する祝福です。 하나님이 같이 하고 있어요. 동행하고 この人はいつも神様が共にしてくださいます。神様が彼を守ってくださいます。 그는 보호하는 자가 없어. しかし、この戒めを守らない者たちは自分でその道を歩むので、 또 땅에서 장수하리라. 이거는 사람에게 각 사람에게 주어진 약속된 생명의 양이거든요. 暗いです。また地上で長生きする。 성경에 これは 보면 人生の量に関する祝福です。 아나니아와 삽비라의 경우가 그런 경우에 해당하는데 이들은 彼の生涯は神が意図された満ちた寿命に達することができます。 분량을 받은 자들입니다. アナニアとサッピラのように 그런데 이 사건 할 때 갑자기 神に喜ばれず途中で命が絶たれるケースもあります。 생이 끝나서 거두어 갔습니다. 자기 분량을 못 산 거죠. 또 이와 같이 성경 말씀에서 원래 주어진 삶은 이거보다 좀 더 길 텐데 もともと与えられた寿命 갑자기 아프고 앓다가 があるのに神に喜ばれず途中で命が絶たれるケースがあります。 삶이 짧게 끝내주고 물론 しかし 모든 경우가 이것에 해당된다 父と母を敬う者たち、彼らに与えられる祝福はその神が意図された満ちた寿命に達することができます。 이 함께 존재하는 것이 삶이기 때문에 무엇이라는 말씀은 볼 수는 없지만은 우리 경험으로 볼 때 이를테면 처음에 우리 교회를 엄청 비난하고 했던 옛날 그런 역사에 보면은 갑자기 그러니까 좀 이거보다는 더 길게 살 사람인데 갑자기 죽은 사람들이 있어요. 教会をもちろんこれは死にではないんですけれども、 세상에 죽죠. 教会を非難した人たちがいきなり死んだ事件もあります。 그래서 이런 일 여기에 이거 영적인 상황 속에서 벌어지는 일이에요. これらすべて霊的なことです。 장수한다는 것도 필요합니다. 長生きすること、これも神様が与えてくださる祝福です。 그런데 우리가 에베소서 공부하면서 하나님 에베소서에서는 사도 바울이 영적인 연관성에 대해서 분명하게 말하고 使 있습니다. 徒パウロはエペソ地の手紙を通して霊的の霊的なことを教えています。霊的なことに焦点を当てていました。それで神様が与えてくださる祝福、それは
霊的な祝福に焦点を当てていました。 왠지 모르게 막 고속도로를 달리는 것 같은 이런 것이 있고 또 장수하리라는 것을 볼 때도 우리가 이것은 불멸의 우리의 은혜가 하나님께서 영원한 나라에 날 반드시 데려가시라는 그 불멸의 하나님 움직임 같은 그 생명력으로 내 속에서 지켜가고 있는 걸 이런 걸 생각할 수 있습니다. このように霊的に解釈することもできますが、ここで 우리의 어떤 영적 約 상태는 束が伴う 이 この 땅에서의 일과 영원한 나라의 일은 관련이 안 된 것이 없기 때문에 모든 우리 행동이 다 영적인 인물로 戒めといって、この約束は今地上での祝福を指します。パウロはエペソ地の手紙を通して霊的なことを私たちに教えましたけれども、ここで約束ある戒めはこれは地上での祝福です。この地上で幸せになり、また長生きすると約束しました。 애초에 하나님이 내리신 그 복의 계명, 약속 있는 계명이 오늘 취소되지 않고 너에게 その約束の御言葉が今あなたたちに、私たちに与えられると言っています。この世で与えられる祝福です。 에베소서가 액면 그대로 이렇게 내리꽂는 말씀은 많지 않거든요. 그러면 이 보상은 누구에게 この約束は地上での祝福です。その戒めに従う者たちに与えられる祝福です。自分たちが行ったその行いによって、それぞれが受ける祝福は違います。 그 복이 오는 길을 누가 감당할 수 있습니까? 성령 충만한 자가. 聖霊に満たされた者の生き方、親を敬うことから始まります。聖霊に満たされた者たちには神様が力を与えてくださいます。 神の民たちに与えられた人間関係における最も重要な戒めの一つです。この命令は地上での祝福を約束された神の命令です。 그런다는 사실을 잊지 않기를 바라겠습니다. 예수께서도 친히 강조하셨던 부분. イエスもこの地におられるとき強調されたその戒めです。父と母に敬いなさい。私たちはこの戒めを従わなければならないです。その御言葉をイスラエル人に与えてくださったその方が今私たちに語っておられます。すべての幸せと成功は主の御言葉に従うことにあります。神の御言葉に従う皆さんになることをイエスの皆によってお祈りします。ハレルヤ。神の御言葉をくださった神様にその戒めに従う者、親に従う、親を敬うものになることを決心しましょう。神様が導いてくださるその道を歩むように、私たちに与えられたその御言葉、それに従います。祈りましょう。 정말 능력 있게 하시고 하나님의 거신 관심과 정말 역사 있게 되기 원합니다. 주여 도와주셔서 정말 이제 순종할 것을 결심하며 하나님의 계명 안에서 하나님 베푸시는 모든 행복한 그 약속들을 받을 수 있도록 도와주시고
하나님 아버지, 父なる神様、 말씀 듣는 우리 성도들 다 神の御言葉を聞いた生徒たちを 도와주시고 神様守ってください。 하나님이 주시는 귀한 계명을 神様が与えてくださったその戒めを無視しないように神様助けてください。神の戒めに従う者、 하나님께서 우리 모두를 위해 父と母を敬う者になって、 경건하고 복이 많은 神の中で敬虔な道を歩むことができるように神様助けてください。 또 아무쪼록 幸せになり、長生きするその祝福を受ける一人一人になるように助けてください。 보장된 이 길을 잘 걸어갈 수 있는 우리 성도들 다 되게 하여 주시옵소서. 아름다운 심령으로 神の中で正しい心 많이 나오게 하셔서 교회를 を持つよう 우리 に、 교회 하나님 사랑받는 아름다운 교회를 만들게 도와주시고 하나님 사랑받는 훌륭한 それで 나라를 神 만들게 様が 도와주시옵소서. 喜ばれる教会 예수 を 이름으로 기도합나이다. 作っていくことができるように助けてください。イエスの皆によってお祈りします。アーメン。 우리를 구원하시는 거룩한 복음의 今日の御言 말씀에 葉も 감사합니다. 神様が私たちを救ってくださる 복음의 말씀을 祝 따라 福音の 귀한 御言葉です。 삶을 私たちはこの福音によって私たちは 하나님이 神の中で生きるその人生を 끝까지 영원토록 歩むようになりました。 この福音を私たちと共にする 생명과 神の 복음의 命の御言葉 이 です。 삶은 귀한 삶이에요. 私たちの人生は神の中で 귀한 선물입니다. 자리에 일어나서 함께 찬양하겠습니다. 尊い人生です。 아무도 모르는 아무도 모르는 삶이라 하여도 스치듯 지나는 삶이라 하여도 후회하지 않고 오늘을 사는 것은 가장 귀한 삶을 알미라. 내가 꿈꾸는 일 이루지 못해도 내가 바라는 것 다 갖지 못해도 낙심하지 않고 오늘을 사는 것은 가장 귀한 삶을 알미라. 내가 복음을 알고 내가 복음을 믿고 내가 복음을 전하며 살아간다면 나의 삶은 가장 귀한 삶이라. 내가 예수를 알고 내가 예수를 믿고 내가 예수를 전하며 살아간다면 나의 삶은 가장 귀한 삶이라. 하나님 독생자 예수 그리스도 날 위해 복위한 생명 주셨으니 그 생명 받은 나 하늘의 소망이네. 나의 삶은 귀한 삶이라. 하나님 독생자 예수 그리스도 날 위해 고귀한 생명 주셨으니 그 생명 받은
예수를 위해 내가 살아간다면 나의 작은 삶 아무도 모른다 해도 나의 삶은 가장 귀한 삶이라. 삶은 가장 귀한 삶. 할렐루야. 이제는 今はイエス・キリストの恵みと父なる神の尊い愛と聖霊の交わりが共に礼を捧げた生徒たちの上に徳しえにあらんことを。アーメン。오늘 우리를 받으신 하나님 앞에 진심으로 감사의 박수 올려주십시다. 神の前に心を入れて感謝しましょう。 지난 한 주에는 우리 하나님의 큰 은혜 아래 先週、 정말 너무 主の恵みの中で 큰 기쁨 속에 지냈습니다. 고난 주간과 부활 주일을 잘 겪으면서 受難の週、またイースターを 보시고 역사하시고 우리 가운데 영원한 생명으로 送りました。 기억하시는 것을 잘 체험했습니다. 우리 성도들의 영혼을 하나님께서 잘 生徒一人一人を神様が守ってくださる 우리 하나님의 こと、 그 장중에서 계속 역사해 주실 것을 간절히 いつも神様が私たちのために働いておられることを 体験しました。皆さん、教会の回復のために続けて祈ってください。 움직이고 끝까지 기도하고 끝까지 우리 할 수 있는 모든 노력을 다해야 됩니다. 원수들은 계속 역사하고 있지만 우리는 승리할 것입니다. 단지 하나님의 시간에 따라서 우리가 私たちは神の時に勝利します。 도우심을 간절히 우리가 それゆえ続けて祈ってください。 그리고 나라를 위해서 기도 また 많이 国のために 해주시고 も祈ってください。 나라가 원수에게 빼앗기면 아무 소용도 없습니다. 우리 하나님을 믿는 우리 신앙이 잘 보존이 되는 私たち 보장이 되고 の信仰が 하나님을 保護されるためには国の安定、 하나님의 안전 도우심으로 주요 나라를です。 세운 우리 나라의 꿈이 정말 원수에게 밟히지 않고 다 살아있는 나라. それゆえ国が敵に奪われないように、 많은 나라. この国に神を愛する者たちが 믿는 자나 믿지 않는 자나 탁상- 하나님의 도우심을 소망하는 나라. あるように、 거짓이 神の 지배하지 助け 않고 と望み、期待する者たちで満ち溢れる国になるように、そのため国のために続けて祈ってください。 주의 교회가 행복한 나라. 하나님 주시기를 간절히 구하고 모든 걸 다해서 힘을 써야 됩니다. 하나님 믿는 믿음이 없어지고 어느덧 교회가 없어지고 어느덧 교회에 핍박이 오고 다 모든 것이 끝나는 날에 그때는 너무 늦습니다. 자, 힘내시기 바라겠습니다. 자, 성도 여러분 수고하셨습니다. 감사합니다. 皆さん感謝します。